ఈరోజు మనం మినప గారెలు ఎలా తయారు చేసుకోవాలో చూద్దాము. ఈ గారెలు మనకు చాలా క్రిస్పీగా, టేస్టీగా చాలా బాగుంటాయి. మీరు కూడా ట్రై చేయండి. మినప గారెలు తయారు చేయడానికి కావలసిన పదార్థాలు: మినపగుళ్ళు 200 గ్రాములు. ముందుగా మినపగుళ్ళను 4 గంటల సేపు నీళ్ళల్లో నానబెట్టుకోవాలి. ఉప్పు తగినంత, ఆయిల్ డీప్ ఫ్రైకి సరిపడినంత. మినపగారెలు తయారు చేసుకునే విధానం: ముందుగా మిక్సీలో కానీ గ్రైండర్లో కానీ నానబెట్టుకున్న మినపప్పు వేసుకోవాలి. ఇప్పుడు కొద్ది కొద్దిగా వాటర్ పోస్తూ పిండిని మెత్తగా నలగనివ్వాలి. మనం వేసుకున్న మినపప్పుకు 1/2 గ్లాస్ దాకా వాటర్ పడుతుంది. పిండి ఈ విధంగా నలిగాక బౌల్లోకి తీసుకొని 1 గంట సేపు ఫ్రిడ్జ్లో పెట్టుకోవాలి. 1 గంట తర్వాత పిండిలో ఉప్పు వేసుకొని కలుపుకోవాలి. పిండి గట్టిగా ఉంటే కొద్దిగా వాటర్ పోసి కలుపుకోవచ్చు. పిండిని ఫ్రిడ్జ్లో పెట్టుకోవడం వల్ల గారెలు క్రిస్పీగా వస్తాయి. ఇప్పుడు స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని అందులో డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక కొద్దిగా పిండిని తీసుకొని ఇలా వడా షేప్లో చేసుకొని ఆయిల్లో వేసుకోవాలి. వడలను మీడియం ఫ్లేమ్లో బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఈ విధంగా బ్రౌన్ కలర్ రాగానే ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే మినపగారెలు రెడీ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి.